같이 가면 되지. 난 거기까지 싫어. 자, 여러분, 혹시 그 안인 화력발전소라고 들어보셨나요? 강릉에 위치했습니다. 강릉에 위치했는데 유튜브 TV를 보다가 지금 이 3월 31일까지 숭어 그 투망 던지기 일단 체험이 있고, 숭어 한 번에 일단 10마리 정도까지 올라온다고 해요. 그래서 저희도 같이 내려왔어요. 그래서 어제 숭어가 올라오는 거 투망질을 하다가, 그리고 낚시가 또 낚시를 많이 하는데 전어를 약 한 7, 80마리 정도 잡았던 것 같아요. 한 분이 판매를 할 수 있냐고 일단 정중하게 여쭤봤더니 일단 수락을 해주셔서 10,000원에 한 40마리 정도, 40마리 전어로 일단 가져와서 맛있게 전어구이, 전어회 이렇게 먹고, 그 다음날 오늘 이곳은 그 속초 아바이 마을, 실랑민 마을이라고 하죠. 여기 실랑민 마을에 와서 지금 여기 모닥불 보시면 알겠지만 모닥불을 필 수 있어요. 일단 단속하지 않습니다. 그래서 제가 그 차에 실어놨던 그 톱을 가지고 산에서 벌목을 해서 모닥불을 지금 현재 피우고 있는데, 여기 보시면 뜨고 이게 거의 다 또 속초 중앙시장에 가면 이상하게 이게 부르. 지금 백합 두 개인데 10,000원에 약 한 1kg 정도를 샀어요. 그리고 가자미 말린 거 일단 한 10,000원 정도 샀고, 가자미가 맛있다는 거는 일단 기본적인 맛이고, 이 백합은 정말로 일단 오랫동안 기억에 남을 수 있을 것 같아요. 백합 하나에 소주 한 잔. 정말 잘 어울려요. 지금 카메라에 보이는 이 통나무는 참나무거든요. 제가 참나무를 톱으로 썰어서 가지고 왔어요. 근데 마지막에 일단 자기의 존재를 제대로 일단 나타내고 있습니다. 지금 여기 제가 날씨가 그렇게 추운 편은 아니지만 겨울에, 한겨울에 반팔을 입고 이렇게 밤새도록 일단 캠프를 하고 있다는 것은 이 열기가 엄청나게 뜨겁다는 얘기예요. 자, 지금 제가 하나, 둘, 셋, 넷, 다섯. 완전 고열이어서 불 진짜 세지. 앞에 거 먹어. 아니 근데 앞에 거. 얘보다 얘 버릇이면 얘 먹고, 에이, 앞에 거. 여기 저기 먼저 했던 거. 그거 익었어. 잠깐만. 아, 뜨거워. 완전 뜨거워. 불이 엄청나게 세기 때문에 지금 다 거의 익었을 것 같아. 그치? 아직 안 됐나? 벌리네. 이걸 벌리네. 벌려. 벌어졌어. 이거 봐요. 이게 조개는 한번 벌어지면 바로 먹어야 돼요. 자, 부드럽고
약간 짭조름하고 맛있어요. 이거 일단 버려졌는데? 다 버려졌어. 이거 하나만 더 먹을게요. 막잔. 모닥불 피워놓고 장작불에 조개를 올려서 그 먹는 안주는 최고입니다. 나중에 편집하면 되지. 그건 안 걸리고 가지. 싫어. 와, 최고다. 벌이 완전 왕성하네. 저기야 딱 적당한 온도로 익고 있네. 아, 입 벌린 거 봐. 얘차 한번 딱 타버리네. 오, 좋아. 좀 전에 먹었던 게 그 조개가 이름이 뭐라고? 몰라. 백합인가 뭐 이 백합? 동네마다 그런 이름이 틀려가지고.